สิเฮ็ดกระทง ไปไหว้แม่น้ำคงคา ไป เพิ่นเอิ้นอิหยัง ไปสมมาเนาะ พ่อแม่เพิ่นว่าไปสมมาปีละครั้งค่ะ ไปสมมาปีละเทื่อ เอาอันนี้มาเฮ็ดแล้ว มันบ่เป็นตางาม ก็เลยเอาท่อนกล้วยมาเฮ็ด ลองเบิ่ง บ่ได้เฮ็ดงามดอกจ้า เฮ็ดพอได้ไปบูชา ไปสมมาแม่น้ำ สมมาแม่น้ำคงคา สมมาแม่น้ำคงคาปีละเทื่อ ไก่ อยู่ไสกะบุกหาเจ้าของ เฮ็ดจักสองอัน เฮ็ดเอง วัสดุเหลือใช้เฮาหลายอยู่นำเฮือน เฮาเฮ็ดเองเลย ตั้งแต่คราวเฮ็ดงานเนาะ อยู่อนามัยพากันเฮ็ดขาย คิดพ้อลูกชายหมอไม้ หมอไม้เกวียนน่ะ ตั้งแต่กี้ หมอไม้เกวียนนั่น ท่อนกล้วยนำก็บ่พอวะ เกวียนเท่าใดก็เบิด ม่วน พากันเฮ็ดม่วนว่าซั่น ผู้หนึ่งหยิบ ผู้หนึ่งเสียบดอกไม้ ผู้หนึ่งแล่นไปเอาไปตั้งหน้าอนามัยเนาะ ม่วนว่าซั่น พากันเฮ็ด คิดพ้อลูก เดี๋ยวนี้บ่ค่อยได้อันนั่น บ่ค่อยได้ไปหากัน เฮาเคยเฮ็ดก็อยากเฮ็ดคือเก่า เคยเฮ็ดบูชาเพิ่น เฮาอยากเฮ็ด ผู้ลางคนเพิ่นเฮ็ดงามงามเลย อันนี้ ฝีมือการประดิษฐ์บ่ค่อยหลาย ฝีมือการประดิษฐ์บ่ค่อยมี มีส่ำใดเอาส่ำนั้นล่ะเนาะพี่น้อง หนองบัวลำภูเพิ่นก็จัดงานตั๊ว แต่ว่าบ่ออกไปดอก ผู้สูงวัย ผู้สูงวัยลอยอยู่นำบ้าน บ่ออกไปงานดอก มันรถหลาย คันเพิ่นจัดงานในจังหวัด มันเดิก เฮาไปยากมายาก เพิ่นเปิดหลายมื้อแล้วของอันจังหวัดน่ะ เสียงนกเสียงกาแตกอยู่ยาวๆ อยู่ อยู่ในบ้านก็ได้ นกน้อยหลาย ทหารผู้ไปส่งวานนี่แฮง ไผไปลอยก็ไปโลดเด้อ อย่ามาเอิ้นลังเด้อ ลังบ่ไปเด้ ลอยกระทง เพิ่นว่า ลังบ่มักไป ชวนไปงานลอยกระทงบ่ไป พี่น้อง มันสิเป็นจั่งใดนี่ สิ งานประดิษฐ์ประดอยนี่บ่ค่อยได้ ฝีมือนะ ฝีมือบ่ค่อยได้ บ่ค่อยมีฝีมือด้านการจั่งซี้ ฝีมือรักษาคนน่ะได้อยู่ เอามาใส่อีกวงหนึ่งเนาะ แล้วก็ใส่ดอกไม้ เอาใส่วงน้อยอีกวงหนึ่ง ฝีมือการประดิษฐ์ประดอยบ่ค่อยมี วิธีทำ นี่ล่ะ ก็สิเฮ็ดประมาณนี้ล่ะพี่น้อง เฮ็ดสองชั้นก็พอละจ้ะ เอาตามนี้เด้อ เดี๋ยวมันแล้วจั่งค่อยมาเบิ่ง